네, 어머니, 저희 아이도 한의원에 아이가 어떤 증상이 보여서 어떻게 내원하게 되셨죠? 그냥 갑자기 장난감 가지고 놀고 평상시처럼 책도 보고 근데 이상한 소리가 자꾸 들리길래 유심히 관찰했더니 그냥 아이는 원래는 생활하고 있는데 소리가 계속 나요. 입을 다물고 있는데도. 네. 그래서 날카로운 소리가 막 나기도 하고 뭐 알아듣지 못하는 막 영어라고 본인이 얘기하는데 제가 봤을 때 언뜻 들었을 때 용서한 대로도 하고 그래서 처음에 너무너무 놀랐죠. 그래서 저희 한의원은 뭐 누구한테 소개로 오셨나요? 아니 여기서 이게 뭔지 무슨 증상인지 막 찾아보고 알아보다가 우연히 그 홈페이지 이렇게 한의원 홈페이지에서 여러 치유된 사례들 같은 걸 좀 보고 제가 연락을 하게 됐어요. 상담을 좀 받아보고 싶어서. 그러면 이제 저희 한의원에서 우리 아이가 어떤 치료를 받으셨나요? 운동치료랑 산소치료 그리고 원장님 수기치료 이렇게 세 가지 병행해서 같이 받았거든요. 근데 굉장히 효과가 좋았어요. 네. 친구가 지금 몇 개월 정도 저희가 치료를 들어갔죠, 어머니? 지금 6개월하고 조금 넘은 것 같아요. 네. 근데 효과가 나타나기 시작한 거는 2개월 조금 지나서부터 뭐 뭐 이렇게 했던 뭐 날카로운 소리라든지 욕처럼 들렸던 뭐 이상한 중얼거림이라든지 그런 게 거의 없어지고 3개월째 되니까 그냥 뭐 이런 식의 굉장히 일가성 티처럼 그냥 간단하게 언뜻 봤을 때는 제가 뭐 감기 때문에 아니면 비염 때문에 답답한 거거나 이렇게 느낄 정도 그러면서 점점 이제 그런 것도 다 증상이 없어지면서 너무 좋아졌어요. 그러면 이제 마지막으로 저희 이런 치료를 고민하시는 분들에게 뭐 해주고 싶은 말씀이나 뭐 조언이나 있으신가요? 저는 그 틱이라는 음성틱에 대해서는 어렴풋이 들어서 알고는 있었는데 저희 애한테 그게 나올 줄 몰랐어요. 그래서 진짜 다른 사람 얘기인 줄 알았거든요. 근데 제가 이번에 겪어보니까 최대한 빨리 발견했을 때 전문가 상담을 하고 치료를 들어가는 게 굉장히 빠른 시간 내에 애가 효과를 보면서 제가 그런 걸 느꼈거든요. 빨리 부모가 이직하고 움직여야 된다는 생각을. 그래서 제 주위에도 지금 중고등학생인데 그냥 어릴 때 그러다가 없어지겠지 하면서 그냥 놔뒀다가 지금 계속 음성틱, 근육틱 나오는 친구들이 좀 있어요. 그래요? 네, 있어요. 그래서 저도 뭐 아는 지인이나 이런 분들한테 뭐 얘기도 하고 추천도 하고 병원도 추천도 하고 저희가 효과를 봤으니까 그랬는데 인식을 못하니까 심각하다고 생각을 부모가 못하니까 막상 권하고 좋은 게 있어도 찾아가시지 않더라고요. 그래서 가장 효과를 빠르게 보려면 어릴 때 빨리 발견해서 치료를 받는 게 맞는 것 같아요. 그래서 그동안 치료 받으시냐고 같이 내원해 주시냐고 힘드셨을 텐데 수고하셨습니다. 다른 선생님들이 너무 잘해주셔서 제가 진짜 너무너무 감사드려요. 성격도 바뀌고 집중력도 더 좋아졌어요. 감사합니다. 네, 감사합니다.